హాయ్ బ్రో, ఈరోజు మన దగ్గరికి ఐరన్ ఫ్రీ ఫ్యాబ్రిక్లో ఫార్మల్ ప్యాంట్లు వచ్చాయి బ్రో. ఐరన్ ఫ్రీ అంటే ఇది ఎంత చుట్టేసినా కానీ చూడండి బ్రో, ఇట్లా ఇది ఎంత చుట్టేసినా కానీ అయితే ముడతలు అయితే పడదు బ్రో. ఐరన్ అయ్యే అవసరం లేదు, ఓన్లీ వాషింగ్ చేసి అట్లాగే వెళ్ళిపోవచ్చు వేసుకొని. ఎవరు మిస్ చేసుకోకండి బ్రో. కలర్స్ అయితే దీంట్లో 8 కలర్స్ అవైలబుల్ ఉన్నాయి. సైజులు వచ్చేసి 30, 32, 34, 36, 38 వరకు వచ్చినాయి బ్రో సైజులు కూడా. ప్రైస్ కూడా బ్రో జస్ట్ 499 బ్రో. ఈ ఫ్యాబ్రిక్ ఐరన్ ఫ్రీ ఫ్యాబ్రిక్ ఈ ప్రైజ్లో అయితే మీకు ఎక్కడ దొరకదు. బయట అందరూ 600, 700 కూడా సేల్ చేస్తున్నారు బ్రో. మనం జస్ట్ 499 బ్రో. మన వాట్సాప్ ఛానల్ నెంబర్ వచ్చేసి స్క్రీన్ మీద ఇస్తాను బ్రో. మీరు అక్కడ నుంచి ఆన్లైన్ కావాలంటే ఆన్లైన్ ఆర్డర్ కూడా పెట్టుకోవచ్చు. ఫిట్టింగ్ కూడా అయితే నెక్స్ట్ లెవెల్ ఉంది బ్రో. నేను వేర్ చేసింది అయితే 36 ఇది. ఇంకా మన ఛానల్ ఎవరైనా ఫాలో చేసుకోండి. ఫిట్టింగ్ కూడా చూపి బ్రో ఒకసారి. 12 లైక్రా వస్తుంది బ్రో ఫ్యాబ్రిక్. పర్ఫెక్ట్ యాంకిల్ లెంత్ ఉంటుంది. ఆఫీస్ వేర్కైనా కానీ కాలేజ్ స్టూడెంట్స్కి అయితే పర్ఫెక్ట్గా సెట్ అవుతుంది బ్రో. జస్ట్ 499. థ్యాంక్ యూ బ్రో.